안녕하십니까, 바람개비입니다. 저는 오늘 루어대가 이렇게 부러져서 이 부분을 수리 좀 해보려고 합니다. 낚싯대, 릴 낚싯대, 초리대를 이용해서 이 부분을 연결해서 한번 복구를 해 보겠습니다. 먼저 준비물을 한번 보겠습니다. 에폭시 접착제, 그리고 순간 접착제, 카트칼, 합사줄, 가이드를 고정할 수 있는 합사줄, 자, 그리고 도료, 까만색으로 칠할 수 있는 도료, 그 다음 사포도 한 1500번 이상 되는 걸로 준비했습니다. 그럼 지금부터 수리를 한번 해보도록 하겠습니다. 먼저 부러진 윗부분인데요, 소리대 쪽인데 이 가이드가 하필 여기 부러진 부분이 가이드 바로 밑이라서 이 가이드를 일단 탈거를 했다가 나중에 부착을 해야 될 것 같아요. 일단 라인 가이드를 탈거를 해야 되니까 이 부분을 가이드를 일단 탈거를 했습니다. 이렇게. 그리고 가이드 부착됐던 부분을 고정시켰던 실과 에폭시 풀을 깨끗하게 긁어내겠습니다. 요거를 상처를 나지 않게 잘 살살 긁어내고 풀과 접착제가 여기 붙어있었는데 접착제를 잘 긁어냅니다. 균일하게 딱 잘라지면은 졌으면 여기 연결하는데 쉬울 텐데 여기 보시다시피 층이 지도록 이렇게 부러졌습니다. 양쪽이. 그래서 이 부분을 양쪽을 조금씩 잘라내고 끝을 깔끔하게 잘라서 연결 부위가 깔끔하도록 한번 만들어 보겠습니다. 이 초리대를 가지고 연결을 하겠습니다. 이게 1호대 낚싯대, 1낚싯대 초리대인데요. 일단 자를 부분을 선택을 해야 되겠죠. 그럼 자를 부분을 어느 부위로 하느냐 표시를 해야 되는데 요 표시하기가 소리대에다 표시하기가 좀 까다롭네요. 그렇다고 해서 긁어서 표시하면 힘이 없어서 그 부분이 약해져서 나중에 또 부러질 수도 있고 해서, 그렇다고 여기 펜으로 해도 표시가 나질 않아서 그 부분을 확인도 불가능하고, 또 페인트나 이런 거 두꺼운 걸로 칠하면은 또 나중에 이걸 접합하는데 방해가 될 것 같고, 그러니까 이렇게 윗부분을 자로 해가지고 재어서 표시를 이렇게 하겠습니다. 자를
카트기로 자르도록 하겠습니다. 표시해 놓았던 카트를 하겠습니다. 이렇게 윗부분을 3cm 정도 카트를 했습니다. 이 초리대 부분하고 굵기가, 이 초리대는 각도가 경사각이 아주 완만하게 끝까지 나갔기 때문에 굵기가 딱 잘라서 일단 그 부분을 이렇게 잘랐습니다. 이 부분도 뒷부분도 한 3cm 정도를 30mm를 넣을 걸로 예상하면 총 60mm가 되는데요. 여기에 있고 이렇게 해서 일단 카트를 했습니다. 이렇게 해서 좀 움직여 보면 여객이 있으면 나중에 텐션이나 여기에 밸런스가 안 맞을 수 있으니까 여객을 없애도록, 아마 뒷부분 쪽이 조금 여객이 생길 것 같은데 이 뒷부분을 조금 굵기를 보강하겠습니다. 뒷부분을 얇은 휴지를 순간 접착제로 조금 보강해서 뒷부분을 직경을 조금 더 굵게 만들어서 뒷부분이 유격이 없도록 한번 만들어 보겠습니다. 이렇게 뒷부분을 휴지를 얇은 걸 발라서 순간 접착제로 이렇게 경화를 시켰습니다. 일단 사포에다가 갈아보겠습니다.
이제는 이렇게 하니까 이제는 유격이 거의 없이 된 것 같네요. 이제 밑부분은 거의 직경이 여유 공간이 없이 맞는 것 같습니다. 이제 윗부분을 해서 조립대 윗부분 대가 조금 너무 빳빳해서 안 들어갈 것 같은데, 윗부분을 조금 가공해서 윗부분도 조금 깎아서 윗부분 조립대가 잘 맞도록 한번 해보겠습니다. 이렇게 윗부분대도 잘 맞을 것 같아요. 그러면 가운데 접착을 해서 접착제가 들어갈 수 있는 공간을 좀 만들어서 접착제를 바르고 당겨내겠습니다. 끝까지 당겨내고 윗부분에 접착제를 발라서 직선으로 잘 맞추어 가지고 접착을 시켰는데요. 부러졌던 부분에 있던 가이드를 다시 제 위치에 장착을 하겠습니다. 가이드에도 순간 접착제를 묻혀서 조금 경화가 되면
실을 감아서 단단하게 고정을 하겠습니다. 네, 위치는 일단 이렇게 잡아서 일단은 경화를 시켜야 되겠습니다. 위치는 지금 정확하게 잡힌 것 같은데요. 부러진 부분에다가 위치를 정확하게 위치를 시켜서 이제 가이드 위치를 잡았으니까 합사줄로 단단히 고정을 하겠습니다. 시작줄을 순간 접착제로 고정을 해서 이렇게 해서 마지막 마무리도 접착제를 발라서 더 이상 보이지 않도록 접착제로 경화를 시키겠습니다. 이렇게 합사줄로 가이드를 일단 단단하게 고정을 했습니다. 이제 이 합사줄 감은 부분에 줄이 상하지 않도록 에폭시를 에폭시
자, 이렇게 일단 에폭시 작업까지 마쳤습니다. 이게 조금 있다가 경화가 되면 요거 블랙 도포를 해서 색깔을 맞추도록 하겠습니다. 에폭시로 가이드를 이렇게 완벽하게 발라서 고정을 시켰습니다. 이제 마지막 작업으로 마지막 작업 검은색 도료를 발라서 옆 가이드와 똑같은 색으로 색깔을 일치시키겠습니다. 에폭시로 발라서 경화를 시키고 검은색 도료를 입혀서 자, 이렇게 해서 부러진 루어테를 완전하게 수리를 마쳤습니다. 자, 우리 도움이 되셨다면 구독, 좋아요, 알람 부탁드립니다. 감사합니다.